하니까 갑자기 안 봤네. 방금 채영 씨 재채기한 거 찍혔거든요. 헐, 채영이 재채기 완전 귀여운데. 근데 초코피자 누가 개발하면 약간 히트칠 것 같긴 해. 큰일 났다. 한 100명 입덕했다 지금. 와 진짜 방금 귀여워. 규리 언니 말투 되게 영혼 없어. 와 100명 탈덕했다 지금. 큰일 났다 지금. 말건 재채기 이렇게 하자. 세롬의 재채기가 대박인데. 언니랑 나랑 맞춘 건데. 이거 저랑 하영 언니랑 진짜 미안해. 박지원이가 야 채영아 따라해줘 한 명씩. 재채기? 야 저거 왔다. 말건은? 어렸을 때는 베베를 진짜 좋아했어. 아니야. 지선이가 잘해. 나경이? 언제나 또 만나요입니다. 이렇게 내가 이렇게. 아 힘들어 죽어. 라운드 원. 그래 우리 노랜데. 자 지금까지 프로미스 아이였습니다. 정요.